క్షయవ్యాధి అనేది ఎవరిలో ఎక్కువగా వస్తుందంటే షుగర్ పేషెంట్లో, బీపీ ఉన్న వాళ్ళలో, ఇమ్యూనిటీ తక్కువగా ఉన్న వాళ్ళలో, బిలో పావర్టీ లైన్ పీపుల్లో, న్యూట్రిషన్ తక్కువగా ఉన్న వాళ్ళలో, హెచ్ఐవి పేషెంట్స్లో, అలాగే క్యాన్సర్ థెరపీ తీసుకునే వాళ్ళలో, రేడియేషన్ థెరపీ తీసుకునే వాళ్ళలో చాలా ఎక్కువగా మనం గమనించవచ్చు. సో క్షయవ్యాధి అనేది ఒకరి నుంచి ఒకరికి ఈజీగా వ్యాప్తి చెందుతుంది. క్షయవ్యాధి ఉన్న పేషెంట్ దగ్గినా, తుమ్మినా ఏరోసాల్ జనరేషన్ అనేది గాలిలో ఉంటుంది. ఆ గాలిని పక్క ఉన్న వాళ్ళు ఎవరైనా పీల్స్తే వచ్చే ఛాన్సెస్ చాలా ఎక్కువగా ఉంటుంది. సో ఇట్లా ఒకరి నుంచి ఒకరికి క్షయవ్యాధి అనేది వ్యాప్తి చెందే అవకాశం ఎక్కువగా ఉంటుంది. క్షయవ్యాధిని ఎలా నిర్ధారిస్తారు? పరగడుపున కళ్ళ పరీక్ష చేసుకొని ర్యాండమ్ శాంపిల్ ఇంకోటి తీసుకుంటాము. సో 2 శాంపిల్స్ తీసుకొని మనం కళ్ళ పరీక్ష ద్వారా నిర్ధారించవచ్చును. కళ్ళ పరీక్ష ద్వారానే కాకుండా ఛాతీకి ఎక్స్రే తీయడం ద్వారా కూడా మనం నిర్ధారించవచ్చును. సో రేడియోలాజికల్గా ప్లస్ ఈ స్ఫోటం ఇవాల్యుయేషన్ ద్వారా 2 రకాలుగా కూడా మనం క్షయవ్యాధి నిర్ధారణ అనేది జరుగుతుంది.